స్వేచ్ఛ గురించి మాట్లాడుతుంది కానీ ఇవ్వదు. తన గీసిన గీతలోనే బ్రతకమంటుంది. మనిషి అంతే, స్వేచ్ఛ గురించి వాదిస్తాడు కానీ గౌరవించడు. కానీ నచ్చిన వ్యక్తికి నిర్ణయించుకునే హక్కు ఇవ్వటం కన్నా గొప్ప స్వేచ్ఛ లేదని నేను నమ్ముతాను. రాముడు సీతను ఎందుకు అగ్ని ప్రవేశం చేయమన్నాడు తెలుసా? రాముడికి సీత గురించి తెలియక కాదు, లోకం కోసం. అయినా వాళ్ళ కథ అంత రమణీయంగా ఎందుకుందో తెలుసా? రావణుడి చెరలో ఉన్న మానసికంగా సీత రాముడితోనే ఉంది. నేను నమ్ముతున్నాను లక్ష్మి, నీ మనసులో నేను తప్ప ఎవరు లేరు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.